హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ టు ఎల్టీఎక్స్ క్లాసెస్. ఈరోజు బర్నింగ్ ఇష్యూస్లో మనము అర్బన్ ఫ్లడ్స్ అంటే మనకి రీసెంట్గా ఢిల్లీలో అర్బన్ ఫ్లడ్స్ ఎక్కువ అవుతున్నాయి కదా. సో ఈ అర్బన్ ఫ్లడ్స్ అనేది ఎప్పటికీ ఉండే ఇష్యూవే కదా. మనకి దీని మీద క్వశ్చన్స్ కూడా చాలాసార్లు అడిగారు మెయిన్స్ పాయింట్ ఆఫ్ వ్యూలో. సో ఒకవేళ యూపీఎస్సీ అర్బన్ ఫ్లడ్స్ అనే టాపిక్ గురించి క్వశ్చన్ వస్తే దానికి మన అప్రోచ్ ఎలా ఉండాలి అని చెప్పి ఈరోజు మనం వీడియోలో డిస్కస్ చేద్దాం, ఓకేనా. సో బిఫోర్ గోయింగ్ టు స్టార్ట్ ద వీడియో టుడే, I wanted to tell about a blockbuster offer given by LTX classes for you. ఏంటండి అంటే ఇక్కడ ఉన్న 6 కోర్సెస్ ఉన్నాయి కదా. ఎన్సీఆర్టీ ఫౌండేషన్ కోర్స్, కరెంట్ అఫైర్స్ కోర్స్, ఆన్సర్ రైటింగ్ కోర్స్ అండ్ ఓన్లీ ప్రిలిమ్స్ని ఎక్స్క్లూజివ్గా టార్గెట్ చేస్తూ టార్గెట్ ప్రిలిమ్స్ కోర్స్, ఎథిక్స్ అండ్ ఎస్ఏ. సో ఈ 6 కోర్సెస్లో మీరు ఎనీ 2 కోర్సెస్ని యూ కెన్ చూస్ ఓన్లీ ఫర్ 15,000 రూపీస్కి మాత్రమే. చాలా నిజంగా ఇది బ్లాక్ బస్టర్ ఆఫర్ అనమాట. ఎందుకంటే యాక్చువల్గా ఇవి మీకు 20,000 వర్త్ అయ్యే కోర్సెస్ని ఓన్లీ 2 కోర్సెస్ వీఆర్ గివింగ్ ఇట్ ఓన్లీ ఫర్ 15,000 రూపీస్ మాత్రమే. సో ఈ బ్లాక్ బస్టర్ ఆఫర్ వచ్చేసి మీకు 22 జూలై వరకు మాత్రమే ఉంది వ్యాలిడిటీ. సో మీరు 22 జూలై లోపు యూ కెన్ చూస్ ఎనీ 2 ఆఫ్ దీస్ 6 కోర్సెస్ అనమాట. అండ్ ఈ కోర్సెస్ అన్నిటికీ కూడా లైఫ్ టైం వ్యాలిడిటీ ఇవ్వడం జరుగుతుంది, ఓకేనా. అంటే మీరు ఒక్కసారి కోర్స్కి సబ్స్క్రైబ్ చేసుకున్నట్టయితే ఫర్ ఎవర్ యూ కెన్ యూస్ దిస్ కోర్సెస్ అనమాట. సో డోంట్ బీ లేట్ అండ్ హరీ అప్ ఇన్ సబ్స్క్రైబింగ్ టు దీస్ కోర్సెస్, ఓకే. సో దీనికి సంబంధించి మీకు ఏదైనా ఫర్దర్గా డౌట్స్ ఉన్నట్టయితే యూ కెన్ కాంటాక్ట్ దిస్ నెంబర్ or else you can visit the website ltxclasses.com, ఓకేనా. లెట్ us move on to the topic today. అండ్ ఇవాళ టాపిక్ ఏంటి అంటే అర్బన్ ఫ్లడ్స్ అని చెప్పి డిస్కస్ చేద్దాం, ఓకేనా. ఈ అర్బన్ ఫ్లడ్స్ అనే టాపిక్ మనకి GS 1 కింద రావచ్చు, జాగ్రఫీ పార్ట్లో డిజాస్టర్ మేనేజ్మెంట్ కింద అయినా కూడా అడిగేదానికి ఛాన్స్ ఉంది, ఓకేనా. సో మనకి ఏ GS పేపర్లో అడిగినా సరే మనకి ఎట్లా అడుగుతారు క్వశ్చన్ అండ్ దానికి మన అప్రోచ్ ఎలా ఉండాలి అన్నది చూద్దాం ఇప్పుడు, ఓకే. సో ఇక్కడ ఫస్ట్ క్వశ్చన్ చూద్దాము. ఏమని అడిగారు చూడండి. ఇన్ ద కాంటెక్స్ట్ ఆఫ్ ఇంక్రీజింగ్ అర్బన్ ఫ్లడ్స్ ఇన్ ఇండియా దెర్ ఈజ్ అన్ అర్జెంట్ నీడ్ టు రీడిజైన్ అవర్ అర్బన్ ప్లానింగ్, డిస్కస్ అని చెప్పి అంటున్నాడు, ఓకే. ఇన్ ద కాంటెక్స్ట్ ఆఫ్ ఇంక్రీజింగ్ అర్బన్ ఫ్లడ్స్ ఇన్ ఇండియా దెర్ ఈజ్ అన్ అర్జెంట్ నీడ్ టు రీడిజైన్ అవర్ అర్బన్ ప్లానింగ్. అంటే ఇక్కడ మనం ఫస్ట్ కీవర్డ్ ఏంటి, ఇక్కడ మనం ఐడెంటిఫై చేసిన కీవర్డ్ ఈజ్ అర్బన్ ఫ్లడ్స్ ఈజ్ ద కీవర్డ్. సో అర్బన్ ఫ్లడ్స్ ఇండియాలో పెరుగుతున్నాయి. ఈ కాంటెక్స్లో మన అర్బన్ ప్లానింగ్ని మార్చాల్సిన అవసరం ఉంది అని చెప్పి అనేదానికి, చాలా అవసరం ఉంది అనేదాన్ని మనం డిస్కస్ చేయాలి. సో ఇక్కడ ఏంటి అని అంటే ఇక్కడ డైరెక్ట్గా అడిగిన క్వశ్చన్ నీడ్ టు చేంజ్ రీడిజైన్ ద అర్బన్ ప్లానింగ్ అని అడిగినప్పటికీ వీ నీడ్ టు డిస్కస్ ద ఫ్యాక్టర్స్ దట్ ఆర్ రెస్పాన్సిబుల్ ఫర్ ద ఇంక్రీజింగ్ అర్బన్ ఫ్లడ్స్, ఓకేనా. ఇంక్రీజింగ్ అర్బన్ ఫ్లడ్స్ యొక్క ఫ్యాక్టర్స్ రాయాలి, ఓకే. ఫస్ట్ మనం స్ట్రక్చర్ రాసుకుంటూ చూద్దాము, ఓకేనా. సో ఇక్కడ ఫస్ట్ కీవర్డ్ ఏంటంటే అర్బన్ ఫ్లడ్స్ గురించి రాసి, అర్బన్ ఫ్లడ్స్ అండ్ దాని ఇంపాక్ట్ను ఏదన్నా సింపుల్గా ఒకటి రాసేసి, అండ్ కరెంట్ సినారియో ఇన్ ఇండియా, కరెంట్ సినారియో ఇన్ ఇండియా. దీనికి ఒక చిన్న ఫ్యాక్ట్ ఏదన్నా మనం రాయాలన్నమాట. అంటే ఇండియాలో అర్బన్ ఫ్లడ్స్ ఎంత ఎక్కువ ఉన్నాయి అని చెప్తూ ఒక సింపుల్ ఫ్యాక్ట్, ఓకేనా. అండ్ ఇక్కడ వాళ్ళు అడిగినది అర్బన్ ప్లానింగ్లో మార్పులే అయినప్పటికీ వీ ఆల్సో నీడ్ టు నో అబౌట్ ద కాజెస్ అండ్ ద ఇంపాక్ట్ కదా. సో కాబట్టి థర్డ్ది ఏం రాయాలి అని అంటే కాజెస్ రెస్పాన్సిబుల్ ఫర్ అర్బన్ ఫ్లడ్స్, కాజెస్ ఫర్ అర్బన్ ఫ్లడ్స్ ఏంటి, ఏ కారణాల వల్ల అర్బన్ ఫ్లడ్స్ ఎక్కువ అవుతున్నాయి అన్నది రాయాలి. అండ్ ఫోర్త్ వచ్చేసి ఇంపాక్ట్, ఇంపాక్ట్ అంటే ఇంపాక్ట్ లేదా దీన్ని ఏమంటాము కాన్సిక్వెన్సెస్ అని కూడా అంటాం కదా. అంటే అర్బన్ ఫ్లడ్స్ రావడానికి గల కారణాలు ఏంటి అండ్ దాని కాన్సిక్వెన్సెస్ ఏంటి చూసాం. ఇప్పుడు వీ నీడ్ టు సజెస్ట్, యాక్చువల్గా క్వశ్చన్ ఏమనుంది, దెర్ ఈజ్ అ నీడ్ టు రీడిజైన్ అవర్ అర్బన్ ప్లానింగ్ అని అంటున్నారు. అంటే వాటిని కోపప్ చేయడానికి, ఓకేనా. సో కాబట్టి ఏంటి, ఇట్ ఈస్ నథింగ్ బట్ అవర్ వే ఫార్వర్డ్. అయితే ఇక్కడ వే ఫార్వర్డే మెయిన్ ఆన్సర్ కింద అడిగారనమాట. కాబట్టి దీన్ని కొంచెం డీటెయిల్డ్గా రాయాల్సి ఉంటుంది, ఓకేనా. సో ఇక్కడ ఏంటి అంటే ఈ రెండింటిని యూ కెన్ షో ఇట్ ఇన్ విత్ ద హెల్ప్ ఆఫ్ ఎ డయాగ్రామ్ కానీ అట్లా మనం చూపించవచ్చు, ఓకేనా. ఇప్పుడు ఫస్ట్ ఒక్కొక్కటి డిస్కస్ చేసుకుంటూ వెళ్దాం. ఫస్ట్ ఏమని అంటున్నాము, అర్బన్ ఫ్లడ్స్ గురించి రాయాలి కదా. అర్బన్ ఫ్లడ్స్ అంటే ఏంటి, అర్బన్ ఏరియాస్లో వచ్చే ఫ్లడ్స్. సింపుల్ డెఫినిషన్ లాగా మనం రాసేసేయచ్చు, ఓకేనా. అర్బన్ ఫ్లడ్స్ అనేవి
it seems to have become annual phenomenon in almost all the major urban centers in India. ఓకేనా, ఇది యాన్యువల్ ఫినామినాన్ అయిపోయింది. ఇట్ సీమ్స్ టు హ్యావ్ బికమ్ యాన్యువల్ ఫినామినాన్ అని చెప్పి రాస్తున్నాం అనమాట. ఎందుకంటే ఇంక్రీజింగ్ అర్బన్ ఫ్లడ్స్ అని అన్నాడు కదా, సో ఈ పాయింట్ని మనం జస్టిఫై చేయాలి. అందుకని మనం ఏం రాయాలి, ఇట్ ఈస్ బికమింగ్ యాన్యువల్ ఫినామినాన్. అంటే ఆల్మోస్ట్ ప్రతి ఇయర్ ఎక్కడో ఒక చోట అర్బన్ ఫ్లడ్స్ అనేది మనం ఇండియాలో చూస్తూనే ఉన్నాము. ఓకేనా, ఇన్ ఆల్ మేజర్ అర్బన్ సెంటర్స్. ఎక్కడెక్కడ, లైక్ ఫర్ ఎగ్జాంపుల్ చెన్నై కానీ, ఓకే, హైదరాబాద్ కానీ, ముంబై, బెంగళూరు, ఓకే, అండ్ ఇప్పుడు రీసెంట్లీ ఢిల్లీ అని చెప్పేసి మనం రాసేసేయచ్చు. రీసెంట్లీ ఇన్ ఢిల్లీ. సో ఇట్లా ఇట్ ఈస్ బికమింగ్ యాన్యువల్ ఫినామినాన్ ఇన్ ఆల్మోస్ట్ ఆల్ ద మేజర్ అర్బన్ సెంటర్స్ లైక్ చెన్నై, హైదరాబాద్, ముంబై, బెంగళూరు అండ్ రీసెంట్లీ ఢిల్లీ ఇన్ ఇండియా అని చెప్పేసి రాసేసేయచ్చు. అండ్ ఇక్కడ మనకి కొంచెం కరెంట్ సినారియో అట్లాంటిది చెప్పే కన్నా ముందు ఇప్పుడు మనం ఏం చెప్తున్నామంటే, అకార్డింగ్ టు ఎన్డిఎంఏ అని ఉంది కదా, నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ అథారిటీ. సో ఈ ఎన్డిఎంఏ ఏమని చెప్తుంది అంటే, అర్బన్ ఫ్లడ్స్ ఆర్ సిగ్నిఫికెంట్లీ డిఫరెంట్ ఫ్రమ్ దట్ ఆఫ్ రూరల్ ఫ్లడింగ్. అర్బన్ ఫ్లడ్స్ అనేవి రూరల్ ఫ్లడ్స్ లాగా కాదు, దే ఆర్ డిఫరెంట్ ఫ్రమ్ రూరల్ ఫ్లడ్స్ అని చెప్తున్నాను అనమాట. ఎందుకంటే అర్బన్ ఫ్లడ్స్లో ఫ్లడ్ పీక్స్ 8 times ఎక్కువగా ఉంటుంది. ఓకేనా, రూరల్ ఫ్లడ్స్ కన్నా ఫ్లడ్ పీక్ విల్ బీ 8 times మోర్ దాన్ దట్ ఆఫ్ రూరల్ ఫ్లడ్స్. అండ్ ఫ్లడ్ వాల్యూమ్ ఎంత ఎక్కువ ఉంటుంది అంటే 8 times వచ్చేసి ఫ్లడ్ పీక్ ఎక్కువగా ఉంటుంది. అండ్ ఫ్లడ్ వాల్యూమ్ విల్ బీ 6 times మోర్. 6 times మోర్ ఏది, ఫ్లడ్ వాల్యూమ్. సో రూరల్ ఫ్లడ్స్ కన్నా అర్బన్ ఫ్లడ్స్ యొక్క ఇంటెన్సిటీ ఎక్కువగా ఉంది. ఇప్పుడు మనం జనరల్గా ఫ్లడ్స్ ఇన్ ఇండియా అని చెప్పుకోవటం లేదు. ఇక్కడ ఇంపార్టెంట్ పాయింట్ ఏంటంటే అర్బన్ ఫ్లడ్స్, అంటే అర్బన్ ఏరియాస్లో వచ్చే ఫ్లడ్స్. దానికి ఎందుకు అంత ఇంపార్టెన్స్ ఇవ్వాలి మనం రూరల్ ఫ్లడ్స్ కన్నా అని అంటే, రూరల్ ఫ్లడ్స్లో ఉండే ఫ్లడ్ వాల్యూమ్ కన్నా 6 times, రూరల్ ఫ్లడ్స్లో ఉండే ఫ్లడ్ పీక్ లెవెల్ కన్నా 8 times అర్బన్ ఫ్లడ్స్లో ఎక్కువగా ఉంటుంది. కాబట్టి అర్బన్ ఫ్లడ్స్ ఇస్ ఎ కంప్లీట్ డిఫరెంట్ సినారియో. కాబట్టి ఏంటి అని అంటే, ఫ్లడ్డింగ్ చాలా ఎక్కువగా ఉంటుంది డ్యూ టు ఫాస్టర్ ఫ్లో ఆఫ్ వాటర్. ఫ్లడ్డింగ్ అనేది అర్బన్ ఫ్లడ్స్లో ఎక్కువగా ఉంటుంది. కాబట్టి మనం రూరల్ ఏరియాస్లో ఏదైతే పద్ధతులు ఫాలో అవుతున్నామో ఇన్ ఆర్డర్ టు మిటిగేట్ ఫ్లడ్స్, అది అర్బన్ ఏరియాస్లో సూట్ అవ్వదు. దీనికంటూ సపరేట్గా ఒక పద్ధతి అనేది ఫాలో అవ్వాలి ఇన్ ఆర్డర్ టు కంట్రోల్ ఆర్ ఇన్ ఆర్డర్ టు కోప్ అప్ విత్ ద అర్బన్ ఫ్లడ్స్ పర్టికులర్లీ ఇన్ కేస్ ఆఫ్ ఇండియా అని చెప్పి మనం రాయాలి. ఓకేనా, ఆ తర్వాత ఇప్పుడు మనం థర్డ్ పార్ట్ ఆఫ్ ద ఆన్సర్. అండ్ ఓకే, ఇంకొకటి ఏంటి, మనం ఇక్కడ ఏం చెప్పాలనుకున్నాము, కరెంట్ సినారియో ఇన్ ఇండియా కదా. ఇక్కడ ఏమన్నాము ఆల్రెడీ, యాన్యువల్ ఫినామినాన్ అంటే ఆల్మోస్ట్ ప్రతి ఇయర్ అవుతూనే ఉంటుంది అని అన్నాం కదా. సో ఇప్పుడు దాన్ని జస్టిఫై చేస్తూ కరెంట్ సినారియో ఎంత అంటే మనకి వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా అని చెప్పి ఉంటుంది. ఓకే, వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా. వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా అంటే ఏంటంటే, ఇండియా ఎలాంటి డిజాస్టర్స్కి వల్నరబుల్గా ఉంది అని చెప్పి. ఓకేనా, అంటే ఇట్ ఇంక్లూడ్స్ ఎర్త్ క్వేక్స్ కానీ, సునామీస్, ఓకేనా, జనరల్గా ఫ్లడ్స్ కానీ, ఫారెస్ట్ ఫైర్స్ కానీ, ఇట్లాంటివన్నీ మొత్తం ఇవన్నీ కూడా డిజాస్టర్సే కదా. సో డ్రాట్స్ కానీ ప్రతి ఒక్కటి డిజాస్టర్స్ కిందకే వస్తాయి. సో అట్లాంటి డిజాస్టర్స్ వల్ల ఇండియా ఎంత వల్నరబుల్గా ఉంది అని చెప్పేది ఈ వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా అనమాట. ఈ వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా ప్రకారము అంటే ఇది ఒక మ్యాపింగ్ అని, ఇదేంటి, ఇట్ ఈస్ నాట్ గివెన్ బై ఎనీ ఆర్గనైజేషన్. జనరల్గా వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా అంటే మనం ఉన్న అన్నిటినీ కలిపి ఒక చోట చెప్తామన్నమాట. సో వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా ఇన్ కేస్ ఆఫ్ అర్బన్ ఫ్లడ్స్ ఎంత ఉంది అని అంటే 12%. ఓకేనా, అంటే 12% ఆఫ్ ద టోటల్ జాగ్రఫికల్ ఏరియా ఆఫ్ ద ఇండియా ఈజ్ ప్రోన్ టు అర్బన్ ఫ్లడ్స్. ఓకే, అర్బన్ ఫ్లడ్స్కి ఎంత వల్నరబుల్గా ఉంది ఇండియా అంటే 12% ఆఫ్ ద టోటల్ జాగ్రఫికల్ ఏరియా ఆఫ్ ద ఇండియా ఈజ్ ప్రోన్ టు అర్బన్ ఫ్లడ్స్ అని చెప్తున్నాం అనమాట. అంటే అంత ఇంపాక్ట్ అనేది ఇండియా మీద చూపిస్తున్నాయి ఈ అర్బన్ ఫ్లడ్స్ అని చెప్పి రాయాలి. ఇప్పుడు వైల్ అనలైజింగ్ ద రీజన్స్, థర్డ్ పాయింట్ ఏంటంటే రీజన్స్ లేదా కాజెస్ అంటాం కదా. సో ఇప్పుడు ఎప్పుడైనా సరే ఒక ఫ్లడ్స్ వస్తున్నాయి అని అంటే దాని అర్థం ఏంటి, బికాస్ ఆఫ్ హెవీ రెయిన్ఫాల్ అయి ఉంటుంది కదా. సో
హెవీ రెయిన్ఫాల్ ఈజ్ అ సిగ్నిఫికెంట్ ఫ్యాక్టర్, ఒప్పుకోవచ్చు. ఓకే, హెవీ రెయిన్ఫాల్ ఈజ్ అ సిగ్నిఫికెంట్ ఫ్యాక్టర్ దట్ ఈస్ రిజల్టింగ్ ఇన్ ద అర్బన్ ఫ్లడ్స్ అని చెప్పచ్చు. కానీ ఒక హెవీ రెయిన్ఫాల్ పడంగానే అర్బన్ ఫ్లడ్స్ వస్తాయి అని ఏమీ అనలేం మనము కదా. అంటే దీనికి తోడు ఇంకేం యాడ్ అవుతుంది, వాట్ ఈజ్ యాడింగ్ ఫ్యూయల్ టు ద ఫైర్ అంటాం కదా, అంటే అగ్నికి ఆజ్యం పోయడం అన్నట్టు. సో హెవీ రెయిన్ఫాల్కి తోడు ఏం యాడ్ అవుతున్నందుకు ఇట్లాంటివన్నీ లైక్ అర్బన్ ఫ్లడ్స్ అనేవి ఎక్కువ అవుతున్నాయి అని అంటే దానికి రకరకాల రీజన్స్ కింద మనం చెప్పాలి. అవేంటి అంటే మెటీరియోలాజికల్ ఫ్యాక్టర్స్ ఉన్నాయి. ఓకే, హైడ్రోలాజికల్ ఫ్యాక్టర్స్ ఉన్నాయి, మెటీరియోలాజికల్ ఫ్యాక్టర్స్, హైడ్రోలాజికల్ ఫ్యాక్టర్స్ అండ్ వీటన్నిటికన్నా ముఖ్యంగా ఆంథ్రోపోలాజికల్ ఫ్యాక్టర్స్. దీస్ ఫ్యాక్టర్స్ ఇన్ అడిషన్ టు హెవీ రెయిన్ఫాల్ ఆర్ రిజల్టింగ్ ఇన్ అర్బన్ ఫ్లడ్స్, ఇవి మెయిన్ కారణాలు అర్బన్ ఫ్లడ్స్ రావడానికి. ఓకేనా, మెటీరియోలాజికల్ ఫ్యాక్టర్స్, హైడ్రోలాజికల్ ఫ్యాక్టర్స్ అండ్ ఆంథ్రోపోలాజికల్ ఇంటర్ఫియరెన్సెస్ అలాంగ్ విత్ హెవీ రెయిన్ఫాల్ ఆర్ రిజల్టింగ్ ఇన్ అర్బన్ ఫ్లడ్స్ అని చెప్పి అంటాము. ఇప్పుడు మెటీరియోలాజికల్ ఫ్యాక్టర్స్కి, హైడ్రోలాజికల్, ఆంథ్రోపోలాజికల్కి కొన్ని చిన్న చిన్న ఎగ్జాంపుల్స్ లాగా మనం ఇక్కడైనా మీరు రాసేసేయచ్చు. యూ కెన్ షో ఇట్ లైక్ దిస్ ఓన్లీ, ఒక డయాగ్రామ్ లాగే మనం చూపించచ్చు. ఓకే, మెటీరియోలాజికల్ ఫ్యాక్టర్స్ అంటే ఏమని చెప్పచ్చు, జనరల్లీ మోస్ట్ ఆఫ్ ద సిటీస్ రిసీవ్ రెయిన్ఫాల్ డ్యూరింగ్ మాన్సూన్ సీజన్, అంతే కదా. మాన్సూన్ సీజన్లో సిటీస్కి ఎక్కువగా వానలు పడుతూ ఉంటాయి. కానీ ఏమైంది అని అంటే క్లైమేట్ చేంజ్ ఎక్కువ అవుతూ ఉండడం వల్ల ఈ బే ఆఫ్ బెంగాల్ ఫ్రీక్వెంట్గా ఎక్కువ వార్మ్ అవుతుందన్నమాట. దానివల్ల ఏమవుతుంది, ఫ్రీక్వెంట్ వార్మింగ్ ఆఫ్ బే ఆఫ్ బెంగాల్ ఒక రీజన్ అయితే, అండ్ ఇంక్రీజింగ్ సైక్లోనిక్ యాక్టివిటీ ఇన్ కేస్ ఆఫ్ అరేబియన్ సీ కూడా ఈ మధ్య సైక్లోనిక్ యాక్టివిటీ పెరిగిపోతుంది కదా. సో ఈ రెండు రీజన్స్ వల్ల హెవీ రైన్స్ అనేవి ఓన్లీ మాన్సూన్ టైంలోనే కాకుండా ఎప్పుడంటే అప్పుడు పడుతూనే ఉన్నాయన్నమాట. అన్టైమ్లీ హెవీ రైన్స్ అనమాట ఇవి, అంటే క్లౌడ్ బర్స్టర్ రూపంలో ఇలా పడుతూనే ఉన్నాయన్నమాట. సో హెవీ రైన్స్ బికెమ్ మోర్ ఫ్రీక్వెంట్. అవి ఎంత హెవీగా పడుతున్నాయి అని అంటే జనరల్గా 5 mm పర్ డే పడే రోజుల్లో కూడా, అంటే జనరల్గా రికార్డెడ్ రెయిన్ఫాల్ ఒక రోజులో ఒక ప్లేస్లో 5 mm పడే చోట అవి ఎంత ఫ్రీక్వెన్సీ పెరిగాయి అంటే ఎంత హెవీ అయ్యాయి అని అంటే అదే రోజు అదే టైంలో అంటే ఇంకొక ఇయర్, అంటే క్లైమేట్ చేంజ్ వల్ల అఫెక్ట్ అయిన తర్వాత ఎంత పడుతోంది అంటే 150 mm రెయిన్ఫాల్ పర్ డే. ఓకేనా, 5 mm పడే చోట ఎంత పడుతుంది, 150 mm పర్ డే పడుతుంది అనమాట రెయిన్ఫాల్. సో కాబట్టి అంటే ఇది కూడా ఏంటి, అన్టైమ్లీ రెయిన్ఫాల్, మాన్సూన్ టైంలో కాదు. ఓకేనా, సో దానివల్ల ఏమవుతుంది, ఈ అర్బన్ ఫ్లడింగ్ అనేది ఎక్కువ అవుతుంది. ఆబ్వియస్లీ 5 mm పర్ డే పడేదానికి సపోర్టింగ్ ఉండే ఇన్ఫ్రా కూడా ఇలాగే ఉంటుంది కదా, లైక్ 5 mm రెయిన్ఫాల్ని అబ్జర్వ్ చేసుకునే విధంగానే ఉంటుంది. కానీ దట్ పర్టికులర్ అర్బన్ ఇన్ఫ్రా వాజ్ నాట్ ప్రిపేర్డ్ టు బేర్ 150 mm ఆఫ్ రెయిన్ఫాల్ పర్ డే అనమాట. కాబట్టి ఆబ్వియస్లీ ఇట్ ఈస్ రిజల్టింగ్ ఇన్ అర్బన్ ఫ్లడ్స్ అని చెప్తాం. ఇది మెటీరియోలాజికల్ ఫ్యాక్టర్స్లో ఫస్ట్ది. సెకండ్ వన్ హైడ్రోలాజికల్ ఫ్యాక్టర్స్ అంటే ఏంటి అని అంటే ఏమవుతుంది అంటే ఇప్పుడు ఒక హైడ్రోలాజికల్ ఫ్యాక్టర్ కదా, ఇప్పుడు సర్ఫేస్ రన్ ఆఫ్ అవుతూ ఉంటుంది. ఓకేనా, ఇన్ఫిల్ట్రేషన్ రేట్ అంటాం కదా. ఇన్ఫిల్ట్రేషన్ రేట్ అంటే ఏంటి, పైన పోతున్న వాటర్ కింద సాయిల్లోకి ఇన్ఫిల్ట్రేట్ అవ్వడం, అంటే పీల్చుకోవడం. సాయిల్ కెన్ అబ్జార్బ్ ద వాటర్ అనమాట. ఇప్పుడు సాయిల్ రన్ ఆఫ్ కనుక, ఓకే వాటర్ రన్ ఆఫ్ ఆన్ ద సర్ఫేస్ ఈజ్ గ్రేటర్ దాన్ ఇన్ఫిల్ట్రేషన్ రేట్ అనుకోండి. ఇన్ఫిల్ట్రేషన్ రేట్ కన్నా సర్ఫేస్ వాటర్ రన్ ఆఫ్ కనుక ఎక్కువగా ఉంటే అప్పుడు ఏమవుతుంది, ఆ పీల్చుకునే క్వాంటిటీ తగ్గుతుంది అండ్ ఆ రన్ ఆఫ్ అనేది ఎక్కువ అవుతుంది కదా. అంటే దిస్ ఇన్ఫిల్ట్రేషన్ రేట్ ఆఫ్ ద వాటర్ డిపెండ్స్ అపాన్ ద సాయిల్. అంటే కొన్ని సాయిల్స్ ఉంటాయి, లైక్ ఫర్ ఎగ్జాంపుల్ అల్యూవియల్ సాయిల్. ఇఫ్ యూ టేక్ అల్యూవియల్ సాయిల్ ఎక్కువ అమౌంట్ ఆఫ్ వాటర్ని ఇన్ఫిల్ట్రేట్ చేసుకోగలదన్నమాట.
ఓకేనా. సో అంటే ఏంటి, అక్కడ అల్యూవియల్ సాయిల్ కెన్ అబ్జార్బ్ మోర్ వాటర్. అప్పుడు ఏమవుతుందంటే సర్ఫేస్ రన్ ఆఫ్ వాటర్ తగ్గుతుంది. ఓకేనా. అండ్ అది సాయిల్ ఇన్ఫిల్ట్రేట్ చేసుకుంటే ఏమవుతుంది, ఆ వాటర్ అంతా గ్రౌండ్ వాటర్ టేబుల్లోకి వెళ్ళిపోతుంది అనమాట. కాబట్టి అర్బన్ ఫ్లడ్ కొద్దిగా కంట్రోల్ అయ్యేదానికి ఛాన్సెస్ ఉంటాయి. అదే డెజర్ట్ సాయిల్స్ లేదా శాండీ సాయిల్స్ ఇట్లాంటివి ఉంటాయి కదా, వాటి పర్మియబిలిటీ చాలా తక్కువ ఉంటుందన్నమాట. అంటే ఏంటంటే వాటి ఇన్ఫిల్ట్రేషన్ రేట్ ఈజ్ వెరీ లో. అవి పట్టుకోలేవు, వాటర్ని పీల్చుకోలేవు. అట్లాంటప్పుడు ఏమవుతుందంటే ఈ సర్ఫేస్ వాటర్ రన్ ఆఫ్ అలాగే పోతూనే ఉంటుంది అండ్ సాయిల్ కెనాట్ అబ్జార్బ్ ద వాటర్ అనమాట. అప్పుడు ఫ్లడ్స్ ఇంకా ఎక్కువయ్యేదానికి ఛాన్స్ ఉన్నాయి. సో దిస్ ఈజ్ కాల్డ్ హైడ్రోలాజికల్ ఫ్యాక్టర్స్ అని చెప్పి అంటామన్నమాట. సో హైడ్రోలాజికల్ ఫ్యాక్టర్ ఈజ్ దట్ when surface runoff water is greater than that of infiltration rate, then ఏమవుతుంది అని అంటే this rate because this rate depends upon the type of the soil and vegetation cover కూడా, because it can reduce the speed of the water అండ్ దానివల్ల ఏమవుతుంది ఇండైరెక్ట్గా ఫ్లడింగ్ కూడా కంట్రోల్ అయిపోతుంది. ఇది హైడ్రోలాజికల్ ఫ్యాక్టర్. ఓకే. ఇంకా థర్డ్ వన్ ఏంటి, ఆంథ్రోపోలాజికల్ ఫ్యాక్టర్. థర్డ్ వన్ ఏంటంటే ఆంథ్రోపోలాజికల్ ఫ్యాక్టర్. ఏముంది, ఆంథ్రోపోలాజికల్ అంటే ఏంటంటే హ్యూమన్ మేడ్ అని అర్థం. ఓకేనా. ఈ ఆంథ్రోపోలాజికల్ ఫ్యాక్టర్స్ వల్ల అంటే ఏంటి అని అంటే హ్యూమన్ ఇంటర్ఫియరెన్సెస్ ఎక్కువ అవ్వడం వల్ల ఫ్లడ్స్ ఎక్కువ అవ్వడం, హ్యూమన్ ఇంటర్ఫియరెన్సెస్ పెరగడం వల్ల అర్బన్ ఫ్లడ్స్ పెరుగుతున్నాయి అని చెప్పేది ఆంథ్రోపోలాజికల్ ఫ్యాక్టర్స్ అనమాట. హ్యూమన్ ఇంటర్ఫియరెన్సెస్ న్యాచురల్ ఎన్విరాన్మెంట్లో ఎక్కువ పెరగడము ఈజ్ నథింగ్ బట్ ఏంటి అని అంటే ఎంక్రోచ్మెంట్స్ ఆన్ వాటర్ బాడీస్. అంటే ఏంటంటే ఇప్పుడు మనకి పాపులేషన్ పెరిగితే ఆబ్వియస్గా మనకి హౌసింగ్ అట్లాంటి నీడ్స్ కోసం అని చెప్పి మనం వాటర్ బాడీస్ ఏవైతే ఉన్నాయో అవి ఒకప్పుడు వాటర్ బాడీస్గానే ఉంటాయి, కానీ వాటిని మెల్లమెల్లగా అంటే చెరువులు, కుంటలు ఇట్లాంటివి ఉంటాయి కదా, వాటిని అన్నిటినీ ఎన్క్రోచ్ చేయడం అంటే ఆక్రమించుకోవడం. ఓకేనా. సో ఇల్లీగల్గా ఆక్రమించుకొని వాటి మీద ఇల్లు అవి కట్టేసుకోవడం అనమాట. అట్లాంటప్పుడు ఏమవుతుందంటే ఆ వాటర్ వాటి ఫ్లోలో అవి వెళ్తూ ఉంటాయి. సో వాటర్ బాడీస్ ఉన్నటువంటి ఆ పాత ఏరియాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఇనండేట్ అయిపోతాయి అన్నమాట. సో ఎంక్రోచ్మెంట్స్ ఆన్ వాటర్ బాడీస్ అనేది ఒక హ్యూమన్ ఇంటర్ఫియరెన్స్ కింద ఒకటి చెప్పచ్చు. అండ్ ఇంకొకటి ఏంటంటే హ్యాప్హజార్డ్ అర్బనైజేషన్, ఇష్టం వచ్చినట్టు ఎక్కడంటే అక్కడ కట్టేయడము, పర్మిషన్ ఇవ్వడము ఇట్లాంటివి ఉంటాయి కదా. సో అది ఒక హ్యూమన్ ఇంటర్ఫియరెన్స్ కింద చెప్పచ్చు అనమాట, హ్యాప్హజార్డ్ అర్బనైజేషన్ అండ్ ఎన్క్రోచ్మెంట్ ఆన్ వాటర్ బాడీస్. అండ్ థర్డ్ వన్ వచ్చేసి పూర్ డ్రైనేజ్ ఇన్ఫ్రా అంటే ఏంటి అంటే నథింగ్ బట్ ఇర్రెగ్యులర్ క్లీనింగ్ ఆఫ్ డ్రైన్స్ అనమాట. అంటే ఈ కాలువలు అవి ఉంటాయి కదా, వాటిని లేదా చెరువులు కానీ ఏమన్నా ఇలా వంకలు, వాగులు ఇలాంటివి ఉంటాయి కదా, వాటిని ప్రాపర్గా ఆ ఇన్ఫ్రాస్ట్రక్చర్ని మెయింటైన్ చేయకపోవడము. దానివల్ల ఏమవుతుంది అని అంటే క్లాగింగ్ ఏర్పడుతుందన్నమాట. క్లాగింగ్ ఏర్పడడం అంటే అవి సిల్టేషన్ అంటాం కదా, లైక్ మట్టి అంతా పేరుకొని పోవడం కానీ, క్లాగింగ్ అంటే అనవసరమైన పిచ్చి మొక్కలు అవి పెరగడం కానీ, వాటి వల్ల ఏమవుతుందంటే ఆ వాటర్ ఫ్లో అనేది బాగా ఫ్రీగా పోదన్నమాట. ఫ్రీగా పోనప్పుడు ఏమవుతుంది, సడన్గా ఫ్లాష్ ఫ్లడ్స్ అట్లాంటివి వచ్చేసినప్పుడు ఇవన్నీ అడ్డంగా పేరుకొని పోవడం వల్ల అవి వీటి రివర్ బ్యాంక్ ఈ వంకలు ఇట్లాంటివి వాటి బ్యాంకును దాటి అంటే వాటి ఒడ్డును దాటి బయటకు వస్తుంది. ఇట్ ఈస్ నథింగ్ బట్ ఫ్లడ్. అదే కదా ఫ్లడ్స్ అంటే. సో పూర్ డ్రైనేజ్ ఇన్ఫ్రా, దట్ ఈస్ ఇర్రెగ్యులర్ క్లీనింగ్ ఆఫ్ డ్రైన్స్ ఆర్ లీడింగ్ టు క్లాగింగ్ అండ్ దిస్ క్లాగింగ్ ఇట్ ఈస్ లీడింగ్ టు ఫ్లడింగ్. ఓకేనా. సో ఇది ఆంథ్రోపోలాజికల్ ఫ్యాక్టర్స్ కింద మనం డిస్కస్ చేసేది. ఓకేనా. సో కాజెస్ ఆఫ్ అర్బన్ ఫ్లడ్స్ అంటే మెటీరియాలజికల్ కాజెస్, హైడ్రోలాజికల్ కాజెస్, ఆంథ్రోపోలాజికల్ కాజెస్ అని చెప్పి 3 కేటగిరీల కింద మనం డివైడ్ చేసి ఆన్సర్లో రాస్తే చాలా స్ట్రక్చర్డ్ ఆన్సర్ రాసిన ఫీలింగ్ వస్తుంది. ఓకేనా. ఇవే పాయింటే మీరు డైరెక్ట్గా పాయింట్ బై పాయింట్ కూడా రాసేసుకుంటూ వెళ్ళొచ్చు, కానీ అలా కాకుండా ఒక పద్ధతిగా రాస్తే ఇలా నీట్గా సైడ్ రేటింగ్స్ పెట్టి లేదా ఇట్లా పిక్చర్ లాగా ఇంకా కొంచెం బెటర్గా డ్రా చేసి మీరు కనుక చూపిస్తే మంచి వాల్యూ ఎడిషన్ అనేది ఉంటుందన్నమాట ఆన్సర్స్కి. ఓకేనా. సో ఇవి కాజెస్ ఆఫ్ అర్బన్ ఫ్లడ్స్. నెక్స్ట్ వచ్చేసి ఇంపాక్ట్ లేదా దీన్నే మనం ఏమంటామంటే కాన్సిక్వెన్సెస్ అని అంటాం కదా. ఇంపాక్ట్ లేదా కాన్సిక్వెన్సెస్ ఆఫ్ అర్బన్ ఫ్లడ్స్ ఏంటది అని అంటే
ఫస్ట్ మేజర్ ఇంపాక్ట్ లేదా కాన్సిక్వెన్స్ ఏంటి అని అంటే, మేజర్ ఛాలెంజ్ ఈజ్ ద అబిలిటీ టు ఎర్న్ ఏ లైవ్లీహుడ్. ఎందుకంటే ఈ స్లమ్స్లో ఇట్లా ఉన్న వాళ్ళు ఉంటారు కదా, ద పీపుల్ హూ ఆర్ లివింగ్ ఇన్ ది స్లమ్ ఏరియాస్ విల్ బీ మోస్ట్ అఫెక్టెడ్ బై ద అర్బన్ ఫ్లడ్స్. అంతే కదా, ఎందుకంటే వాళ్ళకి మామూలుగా అంటే వాళ్ళకి అక్కడ హౌసింగ్ ఇబ్బందే, తర్వాత జనరల్గా ఫుడ్ కానీ ఇట్లాంటివి ఏదన్నా ఆ టైంలో ఫ్లడ్స్ వచ్చిన టైంలో ప్రిపేర్ చేసుకోవడం ఇబ్బందే. అండ్ అన్నిటికన్నా ముఖ్యంగా ఏమవుతుందంటే వాళ్ళ లైవ్లీహుడ్ దెబ్బతింటుంది. వాళ్ళ లైవ్లీహుడ్ అంటే ఏంటి, వాళ్ళ ఉపాధి దెబ్బతింటుందన్నమాట. సో దానివల్ల వాళ్ళ మీద చాలా పెద్ద ఎఫెక్ట్ అయితే పడుతుందన్నమాట. ఎకనామికల్గా అన్నిటి పరంగా చాలా దెబ్బతింటారు స్లమ్స్లో ఉన్నవాళ్ళు. ఓకేనా. అండ్ ఇంకొక మేజర్ ఇంపాక్ట్ ఏంటి అని అంటే, ఫ్లడ్ వాటర్స్ కమింగ్ ఫ్రమ్ ఇండస్ట్రీస్ లేదంటే ఏదైనా స్టోరేజ్ లొకేషన్స్ ఇట్లాంటి వాటి వల్ల ఏమవుతాయంటే సమ్ కెమికల్స్ లేదంటే ఫ్యూయల్స్ దే ఫ్లో విత్ ద వాటర్ అనమాట. ఇప్పుడు ఇండస్ట్రీస్ ఉన్నాయి, ఇండస్ట్రీస్ కూడా మునిగిపోయాయి అనుకుందాము. లేదంటే ఏదన్నా కొన్ని కెమికల్ స్టోరేజ్ ఇండస్ట్రీస్ లొకేషన్స్ లైక్ వేర్ హౌసెస్ ఇట్లాంటివి ఉంటాయి. అలాంటివి కనుక ఫ్లడ్స్లో మునిగితే దెన్ అక్కడి నుంచి వచ్చే ఫ్లడ్ వాటర్ ఏదైతే ఉందో దట్ పర్టికులర్ వాటర్ క్యారీస్ సమ్ డేంజరస్ కెమికల్స్ విత్ ఇట్ అనమాట. ఇప్పుడు ఆ వాటర్ కనుక ప్రాపర్గా ట్రీట్ చేయకపోతే, ఇఫ్ దట్ వాటర్ ఈజ్ లెఫ్ట్ అన్ట్రీటెడ్గా ఆ వాటర్ని వదిలేస్తే ఇట్ పోసెస్ ఎ సీరియస్ థ్రెట్ టు పబ్లిక్ హెల్త్. అంతే కదా, అంటే అట్లా డేంజరస్ కెమికల్స్ అవి కలిసిన వాటర్ని కనుక కన్జ్యూమ్ చేస్తే చాలా సీరియస్ పబ్లిక్ హెల్త్ ఇష్యూ అవుతుంది అది. అవునా. సో అర్బన్ ఫ్లడ్స్లో ఇట్లాంటి డిజాస్టర్స్ అయ్యేదానికి కూడా చాలా స్కోప్ ఉంది. ఓకే. థర్డ్ వన్ ఏంటి అని అంటే, ఇంకొకటి మనకి ఎక్కడైనా మనం జాగ్రత్తగా గమనిస్తే ఫ్లడ్స్ ఇట్లాంటివి ఏదైనా డిజాస్టర్స్ అయిన టైంలో దెర్ ఈస్ హై ఛాన్స్ ఫర్ ద స్ప్రెడ్ ఆఫ్ ఎపిడమిక్స్ కదా. ఎపిడమిక్స్ ఎక్కువ స్ప్రెడ్ అయ్యేదానికి ఛాన్స్ ఉంది. ఎందుకంటే ఇప్పుడు ఈ వాటర్ ఇదంతా కూడా స్టోర్ అయిపోయి ఎక్కడికక్కడ ఉండిపోతుంటుంది కదా. సో ఇట్ యాక్ట్స్ లైక్ బ్రీడింగ్ గ్రౌండ్స్ అనమాట చాలా ఇన్సెక్ట్స్కి. ఈ మలేరియా కానీ ఇట్లాంటివన్నీ దోమలు ఇలాంటి వాటికి బ్రీడింగ్ గ్రౌండ్స్ ఏవి అంటే స్టోర్డ్ వాటర్. అలాంటిది ఫ్లడ్స్ వచ్చినప్పుడు ఇంకా ఎక్కువ అవుతాయి. సో ఫ్లడ్స్ ఎక్కువ అవ్వడం వల్ల ఏమవుతుంది అని అంటే మోర్ ఛాన్సెస్ ఆఫ్ స్ప్రెడింగ్ ఆఫ్ ఎపిడమిక్స్ అనమాట. ఎపిడమిక్స్ స్ప్రెడ్ అయ్యేదానికి ఛాన్స్ ఉంది. అండ్ నెక్స్ట్ వన్ ఏంటి అని అంటే, ఇంకా డే టు డే యాక్టివిటీస్ కూడా దెబ్బతింటాయి కదా. సో డే టు డే యాక్టివిటీస్ అన్నీ కూడా దెబ్బతింటాయి బికాజ్ ఇట్ షోస్ సీరియస్ ఇంపాక్ట్ ఆన్ పవర్ పోతుంది, ఇంకా ట్రాన్స్పోర్ట్ రెండు కూడా డిస్ట్రప్షన్స్కి గురవుతాయి. అవునా. మన అంటారు కదా లైక్ జనజీవనం స్తంభించింది అలా అంటారు చూడండి. అట్లా డే టు డే యాక్టివిటీస్ ఆగిపోతాయి బికాజ్ ఆఫ్ పవర్ డిస్ట్రప్షన్ అండ్ ట్రాన్స్పోర్ట్ సెక్టర్ డిస్ట్రప్షన్స్. ఓకేనా. సో దానివల్ల చాలా నష్టం జరుగుతుంది. ఓకే. అండ్ జనరల్గా కూడా ఇట్ కాజెస్ ఎ లాట్ ఆఫ్ లాస్ టు లైఫ్ యాజ్ వెల్ యాజ్ ప్రాపర్టీకి కానీ లైఫ్కి కానీ చాలా నష్టం కలుగుతుంది. ఓకేనా. అండ్ నెక్స్ట్ జనరల్గా ఇప్పుడు మనం మాట్లాడుకుంటున్న దేని గురించి, అర్బన్ ఏరియాస్ గురించి. సో మనందరికీ తెలుసు అర్బన్ ఏరియాస్ అనేవి దే ఆర్ లైక్ హబ్ ఆఫ్ ఎకనమిక్ యాక్టివిటీస్. అవునా. హబ్స్ ఆఫ్ ఎకనమిక్ యాక్టివిటీ కదా. సో ఎకనమిక్ యాక్టివిటీకి హబ్స్గా ఉండే ఈ అర్బన్ ఏరియాస్ ఏవైతే ఉన్నాయో అట్లాంటి వాటిల్లో ఏమవుతుంది అని అంటే కొన్ని క్రిటికల్ ఇన్ఫ్రాస్ట్రక్చర్ ఉంటుందన్నమాట. క్రిటికల్ ఇన్ఫ్రా అంటే ఇట్ ఈజ్ లైక్ వెరీ క్రిటికల్ ఫర్ అవర్ నేషన్. అంటే అది ఎకానమీ పరంగా కానీ అన్ని రకాలుగా సెక్యూరిటీ వైజ్ కానీ క్రిటికల్ ఇన్ఫ్రా అనమాట. అలాంటి క్రిటికల్ ఇన్ఫ్రాలన్నీ మనకి దాదాపు ఇప్పుడు మనం మాట్లాడుకున్న మెయిన్ అర్బన్ ఏరియాస్ ఏవైతే అర్బన్ ఫ్లడింగ్కి గురవుతున్నాయి అని అన్నామో, ముంబై కానీ ఢిల్లీ కానీ హైదరాబాద్ చెన్నై బెంగళూరు ఇట్లాంటి వాటిల్లోనే కదా ఉన్నాయి క్రిటికల్ ఇన్ఫ్రా అంతా ఇండియాకి సంబంధించి. సో అలాంటి క్రిటికల్ ఇన్ఫ్రానే దెబ్బతింటే, ఓకే, ఎకనమిక్ యాక్టివిటీనే దెబ్బతింటే దెన్ ఇట్ కాజెస్ సివియర్ ఎకనమిక్ లాస్ టు ద కంట్రీ. దీనికి మనం ఒక చిన్న ఎగ్జాంపుల్ లాగా చెప్పుకోవచ్చు అనమాట, రాయొచ్చు కూడా. ఏంటది అని అంటే 2005లో ముంబైలో భారీగా అర్బన్ ఫ్లడ్స్ వచ్చాయన్నమాట. ఓకే. 2005
ముంబై ఫ్లడ్స్ 2005లో వచ్చిన ఈ ముంబై ఫ్లడ్స్ వల్ల ఇట్ లెడ్ టు ద డిస్ట్రప్షన్ ఆఫ్ ముంబైని మనం ఏమంటాం, ఫైనాన్షియల్ క్యాపిటల్ ఆఫ్ ఇండియా అంటాం కదా, ఎందుకంటే మనకు అక్కడే బిఎస్సి ఇంకా ఎన్ఎస్సి ఉంది కదా, బాంబే స్టాక్ ఎక్స్చేంజ్, నేషనల్ స్టాక్ ఎక్స్చేంజ్. సో ఈ బిఎస్సి అండ్ ఎన్ఎస్సి యొక్క యాక్టివిటీస్ కూడా దెబ్బతినేంత భారీగా మనకి 2005లో ముంబై ఫ్లడ్స్ వచ్చాయి. ఇప్పుడు మనం చెప్పుకున్న క్రిటికల్ ఇన్ఫ్రా కింద వీటిని కూడా చూడొచ్చు కదా. సో ఇట్ ఈస్ వెరీ మచ్ క్రిటికల్ ఇన్ఫ్రా. సో ఇవి ఎంత దెబ్బతిన్నాయి అని అంటే దానివల్ల ఒకరోజు వాటి యాక్టివిటీస్ ఆగిపోవడం వల్ల ఇట్ రిజల్టెడ్ ఇన్ ఎ లాస్ ఆఫ్ $100 million. ఇట్ రిజల్టెడ్ ఇన్ ఎ లాస్ ఆఫ్ $100 million నష్టపోయింది ఇండియా బికాస్ ఆఫ్ డిస్ట్రప్షన్స్ ఇన్ ద యాక్టివిటీస్ ఆఫ్ బిఎస్సి అండ్ ఎన్ఎస్సి విచ్ హ్యాపెండ్ బికాస్ ఆఫ్ ద ఫ్లడ్స్ ఇన్ 2005 ఇన్ ముంబై. ఓకేనా. సో ఇవి ఇంపాక్ట్ కింద మనం చూడాల్సినవి. ఓకే. అండ్ నెక్స్ట్ వన్ ఈజ్, ఇప్పుడు ఏమడుగుతున్నాము, వీ నీడ్ అర్బన్ ప్లానింగ్, ఏ డిఫరెంట్ అర్బన్ ప్లానింగ్ కావాలి అని అంటున్నాం. దట్ ఈస్ నథింగ్ బట్ అవర్ వే ఫార్వర్డ్, అంతే కదా. సో వే ఫార్వర్డ్ ఏంటి అంటే ఫస్ట్ వన్ ఏంటంటే వాటర్ సెన్సిటివ్ అర్బన్ ప్లానింగ్ అండ్ డిజైన్. వాటర్ సెన్సిటివ్ అర్బన్ ప్లానింగ్ అండ్ డిజైన్ ఉండాలి, వాటర్ సెన్సిటివ్గా ఉండాలి అర్బన్ ప్లానింగ్ అండ్ డిజైన్ అని చెప్తున్నాం అనమాట. అంటే వల్నరబిలిటీ అనాలిసిస్, అంటే ప్రాపర్గా వల్నరబిలిటీ అనాలిసిస్, తర్వాత రిస్క్ అసెస్మెంట్ చేసిన తర్వాత మాత్రమే ఏదైనా అర్బన్ ప్లానింగ్ కానీ డిజైన్ కానీ చేయాలి అని చెప్తున్నారు. అంటే ఇప్పుడు సపోజ్ ఫర్ ఎగ్జాంపుల్ ఒక ఏరియాలో ఏదైనా ఇఫ్ గవర్నమెంట్ ఈజ్ ప్లానింగ్ సంథింగ్ ఇన్ కేస్ ఆఫ్ అర్బన్ ఏరియాస్, దెన్ ఆ పర్టికులర్ ఏరియా యొక్క వల్నరబిలిటీ అనాలిసిస్, అంటే ఇది ఫ్లడ్స్కి కానీ ఇట్లాంటి వాటికి ఎంత పర్సెంటేజ్ ఆఫ్ దిస్ ఈజ్ వల్నరబుల్ అని ఇందాక మనం చెప్పుకున్నాం కదా, వల్నరబిలిటీ ప్రొఫైల్ ఆఫ్ ఇండియా అంటే 12% ఆఫ్ ఇండియా ఈజ్ వల్నరబుల్ టు ఫ్లడ్స్ అని. సో అట్లా ఒక పర్టికులర్ ఏరియా యొక్క వల్నరబిలిటీ అనాలిసిస్ చేయించి తర్వాత అక్కడ మనము ఏదైనా ఒక క్రిటికల్ ఇన్ఫ్రాని కానీ అట్లా దేన్నైనా ప్లేస్ చేయాలి అని అంటే ఎంత రిస్క్ ఇన్వాల్వ్ అయ్యింది అని రిస్క్ అసెస్మెంట్ చేయించడం, ఈ 2 పనులు చేయడము షుడ్ బి మేడ్ మ్యాండేటరీ. అప్పుడు మనకి బయటికి వచ్చే ప్లానింగ్ కానీ డిజైన్ కానీ ఎలా ఉంటుంది అని అంటే వాటర్ సెన్సిటివ్ అర్బన్ ప్లానింగ్ ఉంటుంది. సో వాటర్ సెన్సిటివ్ అర్బన్ ప్లానింగ్ అంటే ఇంత పక్కాగా మనం చేస్తే అప్పుడు ఫ్లడ్స్ వచ్చినా ఏమొచ్చినా డిస్టర్బ్ అవ్వకుండా ఉండే విధంగా అర్బన్ ప్లానింగ్ అండ్ డిజైన్ అనేది మనకు ఉండాలి అని చెప్తున్నాం. అది ఫస్ట్ పాయింట్. సెకండ్ పాయింట్ వచ్చేసి ఏంటి అని అంటే కాంప్రహెన్సివ్ డేటాబేస్ ఆఫ్ ఆల్ వాటర్ బాడీస్, కాంప్రహెన్సివ్ డేటాబేస్ ఆఫ్ ఆల్ వాటర్ బాడీస్ అండ్ వెట్లాండ్స్. అంటే ఒక ఏరియాలో ఎప్పటి నుండి అయినా సరే, అంటే ఈ ప్రస్తుతానికి అవి ఉండకపోవచ్చు, ఎండిపోయి ఉండొచ్చు, కానీ అవి ఒకప్పుడు వెట్లాండ్స్ గానో వాటర్ బాడీస్ గానో ఉంటాయి కదా. సో వాటి యొక్క కాంప్రహెన్సివ్ డేటాబేస్ మన దగ్గర ఉండాలి ఇన్ అర్బన్ ఏరియాస్. ఎందుకంటే అవి ఫస్ట్ అసలు డేటాబేస్ మన దగ్గర ఉంది అంటే మనం ఐడెంటిఫై చేస్తాం కదా, ఓకే ఈ ఏరియాస్లో ఇవి వాటర్ బాడీస్, ఇన్ని వెట్లాండ్స్ ఉన్నాయి అని తెలిస్తే అప్పుడు మనం వాటిని ప్రాపర్గా చెక్ చేయొచ్చు ఇన్ ఆర్డర్ టు అవాయిడ్ ఎంక్రోచ్మెంట్స్. మనం ఇందాక చెప్పుకున్నాం కదా, ఎంక్రోచ్మెంట్స్ ఆఫ్ వాటర్ బాడీస్ అనేది ఒక మేజర్ ఆంథ్రపోలాజికల్ ఫ్యాక్టర్ అన్నాం. సో అట్లాంటి ఎంక్రోచ్మెంట్లు అలాంటివి లేకుండా ఉండాలి అంటే ఫస్ట్ మన దగ్గర ఏమేమి ఉన్నాయి అన్న డేటాబేస్ చాలా కాంప్రహెన్సివ్గా ఉండాలి. దట్ ఈస్ ద సెకండ్ వే ఫార్వర్డ్. థర్డ్ వన్ ఏంటంటే అప్గ్రేడేషన్ ఆఫ్ అర్బన్ ఇన్ఫ్రా. ఈ అప్గ్రేడేషన్ ఆఫ్ అర్బన్ ఇన్ఫ్రా అంటే ఏంటంటే సీవరేజ్ ఇన్ఫ్రా ఉంటుంది కదా, దాన్ని ఎక్స్పాండ్ చేయాలి. సీవరేజ్ ఇన్ఫ్రా ఎక్స్పాన్షన్. అండ్ దీంట్లోనే మనం ఏం చెప్తాము అని అంటే న్యూ డ్రైన్స్ని కన్స్ట్రక్ట్ చేయాలి. అండ్ దీంతో పాటు ఇక్కడ వెరీ ఇంపార్టెంట్ పాయింట్ దట్ వీ షుడ్ రైట్ హియర్ ఈజ్
there is need to go for blue, green and grey infra. బ్లూ గ్రీన్ గ్రే ఇన్ఫ్రాకి షిఫ్ట్ అవ్వాలి అని చెప్పి చెప్తాము. ఈ పాయింట్ మనం కంపల్సరీగా వే ఫార్వర్డ్లో రాసి తీరాలి. అర్బన్ ఫ్లడ్స్ అంటే బ్లూ గ్రీన్ గ్రే ఇన్ఫ్రా అంటే ఏంటంటే బ్లూ ఇన్ఫ్రా అంటే నథింగ్ బట్ మనం వాటర్ బాడీస్, ఇందాక మనం చెప్పుకున్నాం కదా, లైక్ వాటర్ బాడీస్ ఇట్లా క్లాగింగ్ అవ్వడము, వెట్లాండ్స్ ఇవన్నీ లైక్ సిల్టేషన్ ఎక్కువ అవ్వడము, ప్రాపర్గా మెయింటైన్ చేయట్లేదని చెప్పి, సో అట్లాంటి బ్లూ ఇన్ఫ్రా అంటే అలాంటి వాటిని ప్రాపర్గా చూసుకోవాలి. గ్రీన్ ఇన్ఫ్రా అని అంటే లైక్ ఏమంటారు, అఫారెస్ట్రేషన్ మెజర్స్ అట్లాంటివన్నీ ప్రాపర్గా చేయాలి. గ్రే ఇన్ఫ్రా ఈజ్ నథింగ్ బట్ కన్వెన్షనల్ మెథడ్స్ అనమాట. కన్వెన్షనల్ మెథడ్స్ అంటే మామూలుగా మనం ఫ్లడ్స్ వస్తే ఎట్లాంటి మెజర్స్ తీసుకుంటాము, లైక్ చెక్ డ్యామ్స్ కానీ ఇట్లాంటివన్నీ, సో అలాంటివి కన్వెన్షనల్ మెథడ్స్ ఫాల్స్ అండర్ గ్రీన్ ఇన్ఫ్రా. ఇప్పుడు ఏంటంటే ఈ మూడిటి యొక్క కాంబినేషన్ కావాల్సి వస్తుంది. బ్లూ గ్రీన్ అండ్ గ్రే ఇన్ఫ్రా కాంబినేషన్ ఈజ్ అ వెరీ గుడ్ సొల్యూషన్ ఫర్ టు ట్యాకిల్ ద మినేస్ ఆఫ్ అర్బన్ ఫ్లడ్స్ అని చెప్పి రాయాలి. ఓకేనా. ఫోర్త్ వన్ ఏంటి అని అంటే ఇంప్రూవ్డ్ కోఆర్డినేషన్ బిట్వీన్ వేరియస్ ఇన్స్టిట్యూషన్స్. ఇంప్రూవ్డ్ కోఆర్డినేషన్ బిట్వీన్ వేరియస్ ఇన్స్టిట్యూషన్స్ అనమాట. ఏ ఇన్స్టిట్యూషన్స్ మధ్య ఇంప్రూవ్డ్ కోఆర్డినేషన్ అవసరము అని అంటే ఒకసారి ఇక్కడ మనం చూస్తే కనుక వాటర్ రిసోర్సెస్, ఓకే, వాటర్ రిసోర్సెస్ మినిస్ట్రీ ఉంటుంది కదా, సో వాటర్ రిసోర్సెస్ వాళ్ళతోటి డిపార్ట్మెంట్ తోటి ఇంకా ఎవరు కలిసి పనిచేయాలి ఇక్కడ, డిజాస్టర్ మేనేజ్మెంట్ వాళ్ళు కలిసి పనిచేయాల్సిన అవసరం ఉంది కదా. సో ఇప్పుడు ఈ రెండింటి మధ్య కోఆర్డినేషన్ ప్రాపర్గా ఉన్నట్టయితే సగం ప్రాబ్లం సాల్వ్ అయిపోతుంది, అవునా. అండ్ ఇవి రెండే కాకుండా మిగతా ఫ్లడ్ మేనేజ్మెంట్లో ఇంకెవరెవరైతే స్టేక్ హోల్డర్స్ ఇన్వాల్వ్ అయి ఉన్నారో వాళ్ళందరి యొక్క కోఆర్డినేషన్ తీసుకుంటే దెన్ వీ కెన్ ఈజీలీ ట్యాకిల్ ద ఫ్లడ్ ప్రాబ్లం అని చెప్పి చెప్తాం. ఓకేనా. ఫిఫ్త్ వన్ ఏంటంటే లోకల్ గవర్నమెంట్ అంటే అర్బన్ లోకల్ గవర్నమెంట్ హియర్ ప్లేస్ ఎ వెరీ వెరీ కీ రోల్. అర్బన్ లోకల్ గవర్నమెంట్ షుడ్ ప్లే ఏ వెరీ కీ రోల్ అనమాట ఇన్ క్రియేటింగ్ ప్రాపర్ ఇన్ఫ్రాస్ట్రక్చర్ లైక్ బయోస్వేల్స్ అని అంటాము. బయోస్వేల్స్ అంటే ఏంటి అని అంటే ఒక కైండ్ ఆఫ్ వీటిని లైక్ చెట్లు అనమాట, వెజిటేషన్, గ్రోయింగ్ వెజిటేషన్ సచ్ దట్ అవి ఏం చేస్తాయి అని అంటే వాటర్ని అబ్జార్బ్ చేసుకునే కెపాసిటీ ఉన్నటువంటివి అనమాట. ఓకే, బయోస్వేల్స్ని తీసుకొని రావడం ద్వారా వీ కెన్ కంట్రోల్ ఫ్లడ్స్. అండ్ లాస్ట్ వన్ అండ్ వెరీ ఇంపార్టెంట్ వన్, దట్ ఈస్ కన్స్ట్రక్టింగ్ ద సిటీస్ యాజ్ స్పాంజ్ సిటీస్. స్పాంజ్ సిటీస్గా మన సిటీస్ని మార్చాలి. స్పాంజ్ సిటీస్ అంటే పేరులోనే ఉంది చూడండి, స్పాంజ్ ఏం చేస్తుంది, ఇప్పుడు ఎక్కడైనా ఒక చోట వాటర్ ఉందనుకోండి, మనం స్పాంజ్ తీసుకొని వెళ్ళి అక్కడ పెడితే దట్ స్పాంజ్ అబ్జార్బ్స్ ద వాటర్, అంతే కదా, అక్కడున్న వాటర్ని అంతా స్పాంజ్ అబ్జార్బ్ చేస్తుంది. మనం అదే స్పాంజ్ని తీసుకొని వెళ్ళి ఇంకో చోట ఇలా అని చెప్పి ప్రెస్ చేసేస్తే అది మళ్ళీ ఆ వాటర్ని రిలీజ్ చేసేస్తుంది కదా. అట్లా మన సిటీస్ కూడా స్పాంజ్ సిటీస్ లాగా ఉండాలి. దట్ ఈస్ నథింగ్ బట్ ఇట్ ఈస్ అ టైప్ ఆఫ్ ఎ సిటీ విచ్ ఈస్ డిజైన్డ్ ఇన్ సచ్ అ వే దట్ ఇట్ యాక్ట్స్ లైక్ ఏ స్పాంజ్ ఫర్ రెయిన్ వాటర్. ఓకేనా. సిటీ దట్ యాక్ట్స్ లైక్ ఏ స్పాంజ్ ఫర్ రెయిన్ వాటర్ అనమాట. సో రెయిన్ వాటర్కి స్పాంజ్ లాగా యాక్ట్ చేసే సిటీస్ని కన్స్ట్రక్ట్ చేయడము అంటే ఏంటి అని అంటే నథింగ్ బట్ ఎక్కడైతే హెవీగా వాటర్ ఉన్నాయి అని అనుకుంటే దట్ వాటర్ షుడ్ బి అబ్జార్బ్డ్ అండ్ అలౌడ్ టు న్యాచురల్లీ ఫిల్టర్ త్రూ ద సాయిల్ అయ్యేలాగా చేసి, మనకు యాక్విఫర్స్ ఉంటాయి కదా కింద గ్రౌండ్ వాటర్లో, సో ఆ యాక్విఫర్స్లోకి ఈ వాటర్ వెళ్ళిపోవాలి, న్యాచురల్గా వెళ్ళిపోయి అక్కడ ఫిల్టరేషన్ అయ్యి దెన్ అదే వాటర్ మళ్ళీ సిటీ యొక్క అవసరాలను తీర్చే విధంగా రావాలి. ఓకేనా. దట్ వాటర్ షుడ్ ఫుల్ఫిల్ ద నీడ్స్ ఆఫ్ ద సిటీ. అంటే ఒక చోట హెవీగా ఉన్న వాటర్ని అబ్జర్వ్ చేసుకొని అది యాక్విఫర్స్లోకి వెళ్ళి ఫిల్టర్ అయ్యి మళ్ళీ బయటకు వచ్చి అదే సిటీ యొక్క నీడ్స్ని ఫుల్ఫిల్ చేసే విధంగా ఉండే సిటీస్, అంటే అలాంటి ఇన్ఫ్రాస్ట్రక్చర్ని అర్బన్ సిటీస్ ఇన్ ఇండియా డెవలప్ చేసుకోవాలి. అప్పుడు అవి స్పాంజ్ సిటీస్ అని అంటాము. దెన్ వీ కెన్ ట్యాకిల్ ద అర్బన్ ఫ్లడ్స్. అంతే కదా, ఇప్పుడు ఎక్స్ట్రా అమౌంట్ ఆఫ్ వాటర్ ఏదైతే ఉందో అదంతా స్పాంజ్ లాగా పీల్చుకోబడుతుంది అండ్ ఆ తర్వాత మళ్ళీ మనం బయటకు వచ్చేసి అది ఫిల్టర్ అయిన తర్వాత దెన్ వీఆర్ రిలీజింగ్ ఇట్. అండ్ దానికి తోడు ఏమవుతుంది, సిటీ యొక్క వాటర్ నీడ్స్ని కూడా అదే వాటరే ఫుల్ఫిల్ చేస్తుంది కదా. సో సస్టైనబుల్ కన్సంప్షన్ అండ్ ప్రొడక్షన్ అంటాం కదా, సో సస్టైనబుల్ యూజ్ ఆఫ్ వాటర్ అనేది ఇక్కడ జరుగుతుంది అనమాట.
సో దీని ద్వారా మనము వీ కెన్ కంట్రోల్ ద అర్బన్ ఫ్లడింగ్ అని చెప్పి రాసేసి మనం ఎండ్ చేసేయచ్చు. సో దిస్ ఈజ్ అబౌట్ అర్బన్ ఫ్లడ్స్ అనమాట. అండ్ ఆ క్వశ్చన్ వస్తే ఎలా రాయొచ్చు ఏంటని చెప్పి మనం డిస్కస్ చేసుకోవడం జరిగింది. ఓకే, దట్స్ ఇట్ ఫర్ టుడే. బిఫోర్ గోయింగ్ టు ఎండ్ దిస్ సెషన్ ఒక ఇంపార్టెంట్ అనౌన్స్మెంట్ ఏంటంటే యూపీఎస్సీ ఇన్ఫినిటీ ఆన్లైన్ అయితే యూ కెన్ స్టార్ట్ ఇఫ్ యూ వాంట్ టు ప్రిపేర్ ఇట్ ఫ్రమ్ ఆన్లైన్ యూ కెన్ స్టార్ట్ యువర్ ప్రిపరేషన్ విత్ లైఫ్ టైమ్ వ్యాలిడిటీ తోటి ఈ కోర్స్ ఇవ్వడం జరుగుతుంది అట్ జస్ట్ ₹5,000 పర్ మంత్లీ ఓన్లీ 5,000 రూపీస్ మాత్రమే. అండ్ ఫీజు వచ్చేసి 60,000 రూపీస్ అనమాట యాక్చువల్గా. బట్ మీరు అట్ ఎ టైం పే చేయాల్సిన అవసరం లేకుండా పర్ మంత్ 5,000 పే చేసి యూ కెన్ స్టార్ట్ ప్రిపేరింగ్ ఫర్ యూపీఎస్సీ. అండ్ దిస్ ఫీజ్ ఈజ్ వ్యాలిడ్ టిల్ 31st July. అండ్ ఒకవేళ ఆన్లైన్ కాదు ఆఫ్లైన్ కావాలి అనుకున్నట్టయితే దెన్ ఆఫ్లైన్ క్లాసెస్ ఆర్ ఆల్సో అవైలబుల్ అట్ హైదరాబాద్ అండ్ వైజాగ్ బ్రాంచెస్ ఆఫ్ LTX. మీరు ఆఫ్లైన్ అయినా కూడా వచ్చి సబ్స్క్రైబ్ చేసుకొని వినొచ్చు. ఓకేనా? సో ఫర్ మోర్ డీటెయిల్స్ యూ కెన్ కాంటాక్ట్ దిస్ నెంబర్ ఆర్ ఎల్స్ యూ కెన్ విజిట్ ద వెబ్సైట్ ltxclasses.com. ఓకే, దట్స్ ఇట్ ఫర్ టుడే ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ లిసనింగ్. ఆల్ ద బెస్ట్. బై.